ఇది బాలాజీ అన్నోళ్ళ డైరీ ఫామ్ అండి. చూడొచ్చు, కొత్త స్టాక్ వచ్చింది. నిన్నొచ్చిందేనా? నిన్నొచ్చింది స్టాక్. చూడొచ్చు నా, ఇది హెచ్ఎఫ్ అవనా? ఈ హెచ్ఎఫ్ అండి ఇది. చూడొచ్చు నా పళ్ళు కడపల్లో అయితే వచ్చేసింది. 3వ ఈతావు. నా పాలు ఎన్ని ఇచ్చింది? పాలు 25 లీటర్లు ఇచ్చింది రోజు మీద 25 లీటర్లు, అంటే పూటకు 12 వరకు అయితే ఇచ్చింది అంటున్నారన్న. నా దీని రేట్ ఏం చెప్పినా? 95,000 చెప్తున్నారు. చూడొచ్చండి, 3వ ఈతావు. ఈనడానికి ఎన్ని రోజులు ఉంది? 1 వీక్ అయితే పడుతుంది ఈనడానికి. చూడొచ్చు, 3వ ఈతావు. నా రేటునా? 95,000. చెప్పిన రేట్ అయితే ఫైనల్ కాదు, కొద్దిపాటి బేరం అయితే ఉంటుందండి. 1 వీక్లో ఈనేస్తుంది అంటున్నారు. చూడొచ్చు. అన్న ఇదినా? ఇది 6 పళ్ళుతో ఉంది. 10 రోజులు పడుతుంది. ఈయనకినా 10 రోజులు పడుతుంది. రెండో ఈతనా? రెండో ఈత. ఈయన దానికి 10 రోజులు అయితే పడుతుంది అంటున్నారన్న. చూడొచ్చు, లూజ్ అయితే ఉంది అన్న. ఇది హోలిస్టన్ కదా? హెచ్ఎఫ్లో హోలిస్టన్. నా ఇదేన్ని ఇచ్చిందా పూటకు పాలు? ఇది 24 లీటర్లు ఇచ్చింది. 24 లీటర్లు. ఇది కూడా రోజు మీద 24 అంటే పూటకి 12 వరకు అయితే ఇచ్చింది అంటే టైం అయితే ఉంది. లూజ్ ఉంది లేనా? సంక్రాంతరాలు. సంక్రాంతి. నా దీని రేట్ ఏం చెప్పినా? 79,000 చెప్తాను. 10 నుంచి 15 రోజులు పడుతుంది. 10 నుంచి 15 రోజుల లోపు. ఇదినా? ఇది ఎన్నో ఈత? ఇది 3వ ఈత. ఇది హెచ్ఎఫ్. కడలు అయితే వచ్చేసింది. 3వ ఈతావు. సంఖ్య అయితే ఎన్ని రోజులు పడుతుంది అయినాకి? వారం పైన పడుతుంది. నా దీని రేట్ ఏం చెప్తాను? 74,000 చెప్తాను. పూట మీద పాలు ఎన్ని ఇచ్చింది? 20 లీటర్లు రోజుకి, అంటే 11 నుంచి 12 ఇచ్చి ఉంటుంది ఒక పూటకి. ఒక వారంలో ఈనేస్తుంది. ఇది 4 బళ్ళు తరుగు. తొలిచూరు పడ్డా? రెండో ఈత. పొల్లేకి ముందే ఈనింది. 4 బళ్ళు మీద రెండో ఈత. ఇది ఈనేదానికి ఎన్ని రోజులు ఉంటుంది? ఇది అంతా 2-3 రోజులు అంతే. 2-3 రోజుల్లో ఈనేస్తుంది. పాలు ఎక్స్పెక్టేషన్ ఏముందినా? తొలి ఈతలోనే 9 వచ్చింది. తొలి ఈతలో 9 వచ్చింది. తొలి ఈతలో 9 వచ్చింది. ఇది రెండో ఈత. ఈసారి 9 పైన, 10 పైన. దీన్ని ఏం చెప్తాను అన్న? 76,000 చెప్తాను. ఇదినా? ఇది 3వ ఈత. ఇది క్రాస్ అనుకుంటా కదా? హెచ్ఎఫ్ క్రాస్ బ్రీడ్. ఇది 3వ ఈతావు. కడలు అయితే వచ్చేసింది. నా ఇది ఎన్ని ఇచ్చిందా పూట మీద పాలు? రోజు మీద 25 లీటర్లు. రోజు మీద 24
అంటే 11, 12 అయితే ఇచ్చింది అంటున్నారా? 2-3 రోజులు ఏం పని 2-3 రోజుల్లో అయినేస్తుందా? ప్లీజ్ వేసినారంట. మరి దీన్ని ఏం చెప్తాను అన్న రేటు? 74,000. 74,000 అన్న అయితే రేట్లు చెప్తున్నారండి. కొద్దిపాటి బేరం అయితే ఉంటుంది, చూడొచ్చు. ఇప్పుడు కూడా కొనేదానికి రైతులంతా వచ్చినారు చూడండి మనకి. వాళ్ళు కొనేదానికి వచ్చినా హైదరాబాద్ నుంచి హైదరాబాద్ నుండి వచ్చినారు. 4 పశువులు ఇచ్చినాం ఆల్రెడీ. ఈ ఎన్నోళ్ళకి ఇచ్చిన ఆల్రెడీ. ఈ ఎన్నోళ్ళు హైదరాబాద్ నుంచి కొనేకి వచ్చినారండి, చూస్తున్నారు, చూడొచ్చు. ఇది ఆడదూడండి. ఈయనదేనా? ఇది ఈయన 5 రోజులు అయింది. పాలు ఇప్పుడు ప్రజెంట్ 8. 6 పళ్ళు. 6 పళ్ళు. రెండో ఈతనా? రెండో ఈత. 6 పళ్ళుతో ఉంది. ప్రజెంట్ అయితే 8 లీటర్లు. 8 లీటర్లు. 2 పూటలు పాలు చెక్ చేసుకొని పోవచ్చు. 10 లీటర్లు గ్యారెంటీ. ఇది కొద్దిగా క్రాస్ కదా? క్రాస్. హెచ్ఎఫ్లో క్రాస్. ఆడదూడ లేక చూడండి. ఈయన 5 రోజులు అయితే అయింది అంటున్నారన్న. పూటకి 8 అయితే పాలిస్తుంది అంటున్నారు. చెక్ చేసుకోవచ్చు అంటున్నారు ఇక్కడికి వచ్చి. నా దీని రేట్ ఏం చెప్తాను? 59,000 చెప్తున్నారు. ఇది జెర్సీ. ఇది జెర్సీ అండి, చూడొచ్చు. 4 పళ్ళుతో ఉందనా? తులసూరా? తులసూరు 4 పళ్ళతో అయితే ఉందండి. తులసూరు పడ్డ. ఈయన దానికి ఎన్ని రోజులు ఉంటుంది? 20 దినాలు. ఈయనకైతే 20 రోజులు అయితే ఉంటుంది. తులసూరు పట్టండి, చూడొచ్చు. 4 పళ్ళతో అయితే ఉంది. మరి దీని రేట్ ఏం చెప్పినా? దీన్ని 56,000 చెప్తాను. 56,000 చెప్తాను. చెప్పేది అయితే 56,000 అయితే చెప్తున్నారండి. కొద్దిపాటి బేరం అయితే ఉంటుంది, చూడొచ్చు. ఇది హోలిస్టనా? ఇది ఎన్నో ఈతనా? రెండో ఈత. పళ్ళు 6 పళ్ళుతో ఉంది. రెండో ఈతావు హోలిస్టన్ అండి. ఇది పాలు ఎన్ని ఇచ్చిందా పూట మీద? రోజు మీద 18, అంటే పూటకి 9 వరకు అయితే ఇచ్చింది అంటున్నారు అన్న పాలు, చూడొచ్చు. 6 పళ్ళుతో ఉంది. రెండో ఈతావు. నా ఈయనే దానికి ఎన్ని రోజులు ఉంటుంది? 14 లూజ్ అయితే ఉంది. 14 అయితే. దీని రేట్నా? 62,000 చెప్తున్నారు అన్న వాళ్ళు అయితే, చూడొచ్చండి. ఇది హెచ్ఎఫ్ కదనా? ఇది ఎన్నో ఈతనా? రెండో ఈత. ఇది కూడా ఇది ఎన్ని ఇచ్చిందా పూట మీద పాలు? 22 లీటర్లు రోజు మీద, అంటే పూటకి 10 నుంచి 11 అయితే ఇచ్చింది అంటున్నారన్న. ఈయనే దానికి ఎన్ని రోజులు ఉంటుంది? అన్నా వారం రోజుల్లో దీని రేట్నా? 72,000 చెప్తున్నా. రెండో ఈత 6 పళ్ళుతో అయితే ఉంది. 72,000 అయితే అన్న చెప్తున్నారండి, చూడొచ్చు. నా ఇదినా హెచ్ఎఫ్ మూడో ఈత. హెచ్ఎఫ్ క్రాస్ బ్రీడ్ అవ్వ, చూడొచ్చు. హెచ్ఎఫ్ క్రాస్ బ్రీడ్ అవ్వ మూడో ఈత. కడలు అయితే వచ్చేసింది అన్నారన్న. ఇదైతే నా ఇది 20 రోజులు పడుతుందన్నా ఏంటంటే
15 లీటర్ పాలు ఇస్తుంది రోజు మీద 15 ఇస్తుంది. 20 రోజులు అయితే పడుతుంది ఇవ్వడానికి అన్నారు. 15 అంటే 7.5 అయితే పాలు ఇస్తుంది ఒక పూటకి అన్నారు అన్నట్టు. పళ్ళు అయితే కర్రలు అయితే వచ్చేసినాయి అన్నారు. 3వ ఈత ఉంది. నాకు దీని రేట్ ఏం చెప్పినాను? 55,000 చెప్తున్నారు. చూడొచ్చండి, 55,000గా అయితే అన్నోళ్ళు చెప్తున్నారు. అన్న నెంబర్ చెప్తారా? మన దగ్గర 365 రోజులు మిల్కింగ్ కౌస్ దొరుకుతాయి. 2 పూటల పాలు చెక్ చేసుకొని రైతు తీసుకొని పోవచ్చు. ఎటువంటి ఇబ్బందులు వచ్చినా కూడా మనము రెస్పాన్స్ ఎప్పుడు ఉంటుంది. ఏం ఇబ్బంది ఏం లేదు. రైతులకు నచ్చిన ఆవులు మనము చేస్తాం. నెంబర్ చెప్పమ్మా. 6281 6281 899 02 9177 193 577. ఎవరైనా కెపాసిటీని బట్టి మన దగ్గర రేట్ ఉంటుంది. ఆవులు పాలను బట్టి రేట్ ఉంటుంది అని అంటున్నారు. మనం చెప్పిన రేటే ఏమి ఉండదు. కొద్దిగా బార్గెన్ చేసి తీసుకోవచ్చు అన్న దగ్గర అయితే. చూడొచ్చండి, క్వాలిటీని బట్టి కలర్ లాక్టివేషన్ బట్టి ఉంటుంది.